แต่เมินๆ มาเนาะ แต่อาตมาภาพได้ยกเอา ปี๋นี้จื้อว่าธรรมหยัง เตวดาสอนโลก เพราะว่าเมินๆ จะได้เตสน์เตื้อนึ่ง กำเรื่องเตวดาสอนโลกนี่มันเป๋นกล่าวเรื่องสิ่งต่างๆ สิ่งต่างๆ นานาตี้เกี่ยวกับของดีและบ่ดี เกี่ยวกับตี้เกิดขึ้น แล้วก็มาเป๋นข้อห้ามต่างๆ เป๋นมลทินต่างๆ ได้เตสน์ไป เพราะเมินๆ เฮาจะได้เตสน์เตื้อ ธรรมเรื่องหน้า โอกาสหน้า ถ้ามีจังหวะหรือโอกาส อาตมาภาพจะเอามาเตสน์หรือมาบรรยายหื้ออี่ป้ออี่แม่ได้ฟัง เพราะช่วงนี้ก็ยังเป๋นก๋านเก็บเสียงอยู่ มันเสียงแหบเสียงแห้งมาได้เป๋นเดือนสองเดือน แต่ว่าไปเตสน์เกือบบ่พดสองตี้สามตี้ อยากจะบ่ใจ๊เสียงนัก จะใจ๊เสียงทุ้มในก๋านเตสน์ แต่บรรยายยังแค้นหน่อยคือก๋านอู้ บรรยายนี่คือก๋านอู้ ก็ยังแค้น ถ้าเป๋นเตสน์ เป๋นข่าว เป๋นธรรมหยัง บรรยายอย่างอั้น มันลำบากนิดนึ่ง เพราะใจ๊เสียง ใจ๊เสียงนักก็ลำบาก มันจะอิดกับก๋านขึ้นเสียงลงเสียง ไอ้ป้ออี่แม่เนาะ วันนี้มาปะมาปบกั๋นเวลาบ่าย 3 เอาตี้ผ่านมาวันนั้น เฮาอู้กั๋นเรื่องกำว่า กำเปิ๊กกะเดอ ตี้ว่าบ่ดี บ่ดีเยียะ บ่ดีทำสิ่งต่างๆ ก็ผ่านมาละเนาะ ตรวจจบไปละ เฮาฟังกั๋นมาเป๋นอาทิตย์ อาทิตย์ละ สองสามอาทิตย์ วันนี้ตังพระอาจ๋ารย์จะเอาเรื่องใดราวใดมา มาอู้มาจ๋า มาเล่า มาอู้มาจ๋า มาเล่ามาขานหื้อโยมป้อโยมแม่ได้ฟัง ก็ยังอยู่ในหมวดแห่งก๋านฟังธรรมนะ ฟังธรรมเดือนยี่ เพราะว่าอู้กับใก้ประเพณี หรือว่าใก้เคียงกับสิ่งตี้ผ่านมา บ้านเฮานี่มันเป๋นก๋านปู๋จาไฟ ช่วงต่างๆ คนเมืองอะ แต่ก่อนแต๊จะบ่มีก๋านลอยกระทง จะบ่มีก๋านลอยกระทง จะมีแต่ก๋านปู๋จาไฟ มีแต่ก๋านป่อยโกม ก๋านลอยกระทงนั้นมีมาบ่กี่ปี๋นี่ เนี่ย เอามาเยียะมาเฮียน แต่มันเป๋นธรรมเนียมหรือเป๋นวัฒนธรรมของจาวเปิ้นภาคก๋าง ตังคนภาคก๋างเปิ้น ฟังเปิ้นร้องเพลงหั้นก่ะ วันเพ็ญเดือน 12 เนี่ย น้ำก็นองเต็มตลิ่ง พวกเราทั้งหลายชายหญิง สนุกกันจริงมาลอยกระทง มาลอยกระทงเนี่ย บ้านเฮานี่มันหมดแล้วเนาะ บ้านเฮามันเข้าสู่หน้าหนาวละ มันจะเข้าสู่หน้าหนาว แต่ว่าน้ำเหนือมันล่องไปอ่ะ น้ำเหนือลอยล่องไป ไปเถิงภาคก๋าง ใจ๊เวลาเป๋นเดือน ฝนตกดีแต๊ แต่น้ำเปิ้นนอง เปิ้นก็มีก๋านลอยกระทง ก๋านขมาต่อแม่น้ำคงคา คนเมืองนี่มีแต่ก๋านฟังธรรม ฟังธรรมมหาเวสสันดรนี่นะ 13 กัณฑ์ หรือฟังธรรมอานิสงส์พระตีบ แล้วก็ต๋าม พระตีนก๋าปู๋จาแม่ก๋าเฝือก จื้อว่า เป๋นพุทธมารดา กาธิกาพรหม เป๋นพุทธมารดาของพระพุทธเจ้าภัททกัปปะนี่ มีห้าคนปี้น้องตวยกั๋น อย่างตี้อี่ป้ออี่แม่ได้เกยฟังจากครูบาอาจ๋ารย์หลายๆ ต๋น หลายๆ รูปนั่นแหละ เนาะ ตี้ได้ฟังกั๋นหลายๆ รูปหลายๆ ต๋นตี้เปิ้นอธิบายไป นี่อาตมาบ่ได้มาเล่าเรื่องนั้น แต่ว่าเล่าความหมายและสิ่งต่างๆ อนุโมทนาแม่บุญสาย ปวงคำ อี่แม่ว่าฟังอยู่เน่อเจ้า เจริญพรเน่ออี่แม่เน่อ อี่แม่เปิ้นส่งตังไลน์มา หัวใจ๋ความสำคัญเนี่ย คนเมืองเฮาเป๋นก๋านปู๋จา ก๋านขมาแม่น้ำคงคาเนี่ย เป๋นของตังภาคก๋างส่วนมาก ตางบ้านเฮานี่จะปู๋จาฮอยตี๋นพระบาท ฮอยตี๋นพระเจ้า ฮอยตี๋นก๋า เอาผ้าตี๋นก๋ามาพันหลก เอาผ้ามาตบไปตบมา พันแล้วปุ๊บ ตื้น ตื้นตางก๋าง เป๋นสามแง่ม เอาตางบนเป๋นตี๋น เอาเตียนเข้าหยอด แน่ อะ อย่างอานิสงส์ผ้าตี๋นก๋าตี้ธรรมตี้เปิ้นว่ากั๋นหื้อฟัง ตี้ป้ออี้แม่นะ อันนั้นเต้าว่ามีตุ๊กขตะคนนึ่ง นั่นนะ อันนั้นตุ๊กขตะคนนึ่ง ตุ๊กข์ มีสัง จะเป๋นตี้สรณะตี้เปิ้ง มีตี้อยู่อาศัยเป๋นหลักเป๋นแหล่ง หากิ๋นเมาะแลงเมาะไง ฮับจ้างหากิ๋นไป นอนไปต๋ามนั่นน่ะ บ้านไหนจ้างก็ไปนอนแฮมแก่มื้อ แต่ว่ามันหันยังพระปัจเจกพุทธเจ้า ออกนิโรธสมาบัติโล ออกนิโรธสมาบัติก็เลยบ่ฮู้เอาสังใส่บาตร แต่ว่ามีแคบหมู มีแคบหมู ก็เลยยกเป๋นตานใส่บาตรแก่พระปัจเจกพุทธเจ้า พระปัจเจกพุทธเจ้าฮับได้ดังอั้น โอ้ แคบหมูสมัยก่อนนี่ มันแคบหมูมันมีมันนี่ ป้ออี้แม่เนาะ มันจะอย่างแคบหมูปัจจุบันบ่าเดี่ยว เคียกกั๋นแคบหมูไร้มัน อี้โล โต๊ะ มันจะมีเติ้งโล แคบหมูแต่ก่อนเปิ้นมีจิ๊นติดเหียน้อยล่ะ จิ๊นติดเหียน้อย มีมันโล แล้วมีหนัง เหมาะก่ะเนาะ คนเฒ่าก็กิ๋นกั๋นตังเติ้งมันอั้นน่ะ เอาจ๊อนเขาขอด ขอด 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 เอาเข้าคนนี้ ยังกิ๋นได้อยู่ เดี๋ยวคนเฒ่ากิ๋นได้แล้ว แคบหมูสมัยใหม่ แคบหมูแบบไร้มัน อี้โล เมื่ออาศัยกั๋นตี้พุทธเจ้าก็เอาได้แคบหมูมาก็ฉันข้าว แล้วก็เอามันน่ะ มาบีบ บีบ บีบ เอาไปใส่ใต้ฝ่าตี๋นก๋า ใส่ใต้ฝ่าตี๋นก๋า ใส่อ่องพลาสติก แล้วเอาไปปู๋จาฮอยพระพุทธบาท ฮอยพระพุทธบาทก็คือหยัง คือฮอยตี๋น หรือว่าฮอยเท้า ฮอยพระบาทขององค์สัมมาสัมพุทธเจ้า ตี้ไหนก็มีเนาะ ถ้าในประเทศไทยตี้ไหนก็มีหมด ฮอยพระพุทธบาท พระพุทธบาทสี่รอยก็มี พระพุทธบาทตากผ้าก็มี นี่ ตางวัดอาโข บ้านตางอาเจียงห่มอัตมาภาพก็มี ดอยผายักษ์ก็มีเหมือนกั๋น ฮอยพระพุทธบาท เป๋นฮอยตี๋นพระพุทธเจ้า เจื้อกั๋นว่าอั้น เมื่อเอาไปฮอย เอาไปปู๋จา เกิดแผ่นดินหวั่นไหว สะเทือนเลื่อนลั่น เกิดสึนามิ เกิด บ่มีลมนะ แต่แผ่นดินไหว ลึ่ม ลึ่ง ลึ่ง เพราะเหตุใดจา มีพญาต๋นนึ่ง ก็เลยเข้าไปหาพระพุทธเจ้า ว่าเหตุตี้เกิดแผ่นดินไหว ผ่านไปตะกี้ มีอะหยังเกิดขึ้นกับในบ้านในเมืองก่อจา พระพุทธเจ้าว่า มีหยัง อันนี้คือคนตี้มีบุญญาธิการ คนตี้ได้ทำบุญกับพระปัจเจกพุทธเจ้า ผู้ตี้มีศีล แผ่นดินก็เลยสะเทือนเลื่อนลั่นหวั่นไหวไปมา แต่ว่าได้ตานอะหยังจา ยังไม่บุญปานนั้น แต่ว่า อี้ล่ะ ข้าพระบาทก็อยากจะทำพระเจ้าข้า พระพุทธเจ้าก็ โอ้ เปิ้นตานผ้าตี๋นก๋าโล เปิ้นตานน้ำมันโล เนี่ย ในบ้านเฮาไปต๋ามบ้านต๋ามจอง ไปต๋ามตี้ต๋ามตาง วัดใหญ่ๆ ลางตี้เปิ้นจะมีถังน้ำมัน เนี่ย อี่ป้ออี่แม่หันก่อ มีน้ำมันพืชตักเข้าใส่เตียนต๋ามจ้อง จ้อง จ้องไว้หั้น อันนั้นก็คือจำลองเหมือนกั๋น แต่เดี๋ยวมันมีเตียนไขโล มันแสงสว่างเป๋นตาน บางคนก็ตานเตียนอย่างเข้าพรรษา ตานโกม ตานน้ำมัน แต่นี่เปิ้นตานน้ำมัน อย่างตี้เฮาหันต๋ามวัดต๋ามวาตี้เปิ้นมีเนาะ ก็เลยว่าตานเนี่ย มีบุญอานิสงส์ เขาจะอี้แต๊ข้าพระเจ้าก็ตานได้โล เป๋นเถิงเจ้าพญา เจ้าฟ้ามหากษัตริย์ มอกน้ำมันนิ้วเดียวต่อหัวแม่มือ น้ำมันจากแคบหมู อี้โล น้ำมันสัตว์ ได้น้ำมันจากน้ำมันสัตว์มา ไปได้บุญอย่างอันล้ำเหลือ นี่จะตานน้ำมันตี้บริสุทธิ์ อี้โล สั่งคนตังหลาย สั่งเจ้าบ้านเจ้าจอง อ้าว เดือดร้อนกั๋นละต๋ายพญาเหย น้ำมันงาเนี่ย ข้าจะเอาไว้แป๋งน้ำมันมนต์ เนาะ บางคนก็ว่าอั้น เอาไว้ต่อดูกต่อเอ็น น้ำมันนี่ข้าจะเอาไว้ใส่นั่นใส่นี่ ก๋านกระทำน้ำมันเนี่ยมันเสี้ยงงานัก เนี่ย มันเสี้ยงงา สั่งเอางาน่ะ ไปแป๋งน้ำมัน งาตึงไฮ่ตึงสวนน่ะ จะมาหนีบมาหนิงอ่ะ จะมาเข็มมาเขกั๋นน่ะ เอาไปหื้อเจ้าพญาเขาในเล่มในสาง จะไปแป๋งน้ำมันหรอก พญาสั่งคนตังหลาย สั่งเสนาอามาตย์ สั่งคนใจ๊ ทารกาตังหลาย หื้อไปสั่งเจ้าบ้านเอามาคน 10 ถัง 10 ถัง 10 ถัง โด งา อี่ป้ออี่แม่ เม็ดมันนิ่มก็ ต่อไปเข็มไปเข็ม เขาจะเอาไปหยังล้ำเหลือ จะเอามาบีบนะ จะเอามากั้น จะเอามาหนีบ เอามาหนีบ สมัยก่อนเปิ้นหนีบ จะได้อี่ป้ออี่แม่ คนตี้เกยหันนี่เปิ้นจะมีตี้หนีบมันก็ อย่างกับอีดนี่นะ เปิ้นเอาเข้าใส่หั้น แล้วมีไม้หนีบตังบนก็มี ก็อันก็มีไม้ตอกนะ บางคนก็ใจ๊งัวใจ๊ควาย อีดก็มี บางคนก็มีไม้ตอกตังบน ตี๋ตัก ตัก น้ำมันก็ไหลออกมาแจก แจกเนี่ย เสี้ยงน้ำมัน เสี้ยงงาเป๋นสองกระสอบสามกระสอบ ได้น้ำมันแค่กึ่งปิ๊บก็มี ได้น้ำมันปิ๊บก็มีเนี่ย พญานี่จะเอาบุญโล จะเอาใหญ่กว่าไอ้คนตุ๊กตะ กูจะขุดขุมนะ เอ ขุดขุมเปื้องหื้อ อี่ป้ออี่แม่ แต่ขุดขุม เขคนตังหลายขุดขุม 1 โยชน์ นี่ 1 โยชน์ก็คือ 16 กิโล ขุดแต่ขุดว่าธัมโมสังโฆ สั่งคนขุด กว้าง เลิก 16 โยชน์ แล้วก็ฟัน เอาฝ้ายมาฟันนี่ เขเจ้าบ้านตังหลาย เก็บฝ้ายกั๋นเนาะ จะเอาเส้นใหญ่เต้าเส้นเก้าเป้าเก้าต๋าน ถ้าบ้านเฮานี่แป๋งเส้นหมอกนิ้วก้อย อี่ป้ออี่แม่เนาะ ใหญ่สุดอะเนาะ ใหญ่เตียนเข้าพรรษากับตึกหัวแม่มือ อันนี้จะเอาเต้าเล่มต๋าน จะเอาจุ่มไปในน้ำมันหั้น จะเอาไฟนี่ลุกส่วงโสดสัตว์สวรรค์ แจ้งทั่วบ้านทั่วเมือง จะถวายเป๋นตานโด สั่งคน โอ้ จะเอาฝ้ายจะอันล้ำเหลือ ข้าพเจ้า ข้าพระบาท ก็หมายจะเอาเก็บไว้ตอไว้ต๋ำ เอาไว้ตอไว้ต๋ำ ไว้เป๋นผ้าเครื่องนุ่งห่ม โอ้ พญาต๋นนี้ว่ามีบุญ ถ้าจะใค่สร้างบุญ แต่เบียดเบียนคนอื่นเนาะ คนก็อู้กั๋นละ จูดจ๋าโยยากั๋น นี่ คนก็ว่ากั๋นตังหลายนั่นน่ะ ก๋าน้ำมันงาจะเอาไว้ทำอย่างอื่น จะเอาไว้กิ๋นไว้ใจ๊ จะเอาไปคั่วใส่ยำผักส้มพ่อง จะไปคั่วใส่ยำหน่อไม้พ่อง บางคนก็มักเนาะ อาตมาภาพนี่ก็กิ๋นนะ ถ้าว่างาคั่ว งัวคานี่นะ พ่องก็คั่วใส่ยำหน่อไม้ ลางพ่องมักใส่น้ำปู๋ บางพ่องมักใส่งา พ่องก็คั่วใส่ยำผักส้ม นี่ มันมักไปคนละอย่าง คนเฒ่าบางคนก็ อย่างแม่หม่อนน่ะ เปิ้นมักนะ คั่ว คั่ว คั่วต๋ำเหีย ต๋ำแล้วเอาเกลือเข้าใส่เหียไปจ้อนนึ่ง น้ำต๋าลใส่เหียจ้อน ต๋ำผงอันน่ะ แห้งจวดจ้ะน่ะ เอาข้าวข้าวนี้กิ๋นจ้ะน่ะ คนเฒ่าเปิ้นน่ะกิ๋นข้าวกับงา งาคั่ว แต่บ่ใส่น้ำอ้อย บางคนก็ใส่น้ำอ้อย งาขี้ม่อนพ่อง งาดำพ่อง ส่วนว่างาดำมันเก็บได้เมินเนาะ คนตังหลายก็เดือดร้อน ก็ฟ้าจะเอาไว้ตำไว้ตอ เอากำได้ พญาสั่งเอา จะเอาไปแป๋งสายเตียนหมด จะเอาไปแป๋งสีสายเตียน จะเอาใหญ่เต้าเล่มต๋าล สั่งคนตังหลายบีบเจ้นเน้นเอากับเจ้าบ้านเจ้าจอง จากตี้เน้นไปเจ้าบ้านก็จ๋ำใจ๋หื้อละ เพราะเป๋นพญา คนใดขัดขืนยืนกำก็เจ็บอะ มันเคี่ยนก็ตี๋ มันตี๋ก็บุบอะ นี่ คนก็เกิดความหม่นหมองใจ๋ หรือว่าเกิดความคับแค้นใจ๋ พญาก็บ่เยียะกะ แป๋งแต่ก็ต้องใจ๊เวลาจะเป๋นเดือนๆ คนขุดเลิกลงไป ดู ลุกลงไปเอาสายฟองฝ้าย เอาสายเตียนจุ่มลงไป จิแจ้งไปถวายพระพุทธเจ้า แผ่นดินดิ้นต้วมลม มีลม มีหวาด มีไหว อานิสงส์เกิด ก็เลยไปถามพระพุทธเจ้าว่า ข้าพระบาท ยกน้ำมันเป๋นตันใหญ่ปันอี้ เลิกเถิง 16 โยชน์กั๋น สายเล่มเตียนใหญ่เต้าลำต๋าลนี่ ย่ำได้บุญ บุญเกิดจากหยัง ย่ำแผ่นดินย่ำหวั่นไหวพระองค์เหย ไอ้นั่นตานแคบหมูเต้าอั้นน่ะ อย่ามาได้บุญแต๊ได้บุญว่า มันก็เบียดเบียนเนาะ ฆ่าสัตว์ มันจะเป๋นคนฆ่าเนาะ พระพุทธองค์ก็ว่า ดูราต้านพญา ต้านกึ๊ดจะได้บุญมีความโลภ ทำบุญคนเฮาหวังจะได้บุญเหีย กึ๊ดว่าต้องได้บุญเต้าอั้น กึ๊ดต้องได้บุญเต้าอี้ กึ๊ดต้องได้อานิสงส์เต้าอี้ ถ้าต้านยังมีความโลภ ต้านยังมีความใฝ่ฝัน ยังความใค่ได้สิ่งนี้ ได้บุญจะอี้จะอี้ มันใจ้กอง ก๋านตานคือสละความตระหนี่ อี่ป้อแม่ฟังนะ ก๋านหื้อตานคือสละความตระหนี่ตี้เฮาหื้อแล้วไม่เสียดาย เปิ้นจะกิ๋นจะใจ๊หรือเอาไปเยียะหยังก็ต๋าม อันนั้นอานิสงส์ได้เต๋มร้อย อย่างอาตมาภาพเกยอู้หื้ออี่ป้ออี่แม่ฟังนะ พ่องไปกิ๋นไปตาน หันตุ๊เจ้าพระนายบ่ได้กิ๋นได้ฉัน เอาไปหื้อคนตุ๊กข์คนยาก เอาไปตานตอดคนอื่นก็เกิดความคับแค้นใจ๋ โอ้ ต่อไปนี่บ่ตานอะ บ่ทำบุญอะ บ่ใส่บาตรอะ ตุ๊เจ้ากิ๋นเสี้ยง ฉันเสี้ยง เอาไปขว้างหลังก๋ำแปงปู้น เนี่ย เอาไปเกียหมูเกียหมาหื้อหมด เนี่ย โอ้ เสียดาย ลาบจิ๊นตึง 20 บาทก่อน นี่เหรอ เอาไปหื้อคนตุ๊กข์คนยากเนี่ย เนี่ย เปิ้นเฮาอะตานตอด เฮาตานน่ะเฮาได้บุญ และอานิสงส์มันเกิดกับใผ เกิดกับคนตี้เปิ้นมี เกิดกับสัตว์กับสิ่งตี้มันหากิ๋นได้ มันได้อิ่ม อันนี้บุญเฮาได้เต๋มๆ นี่ บางคนคับแค้นใจ๋ใค่ได้บุญ อย่างกับพญาตั๋วเนี้ย อานิสงส์มันก็ย่อมเกิด อี่ป้ออี่แม่ อานิสงส์ย่อมบ่เกิด บุญก็ย่อมเกิด วินไหว พระพุทธเจ้าก็นะว่า เถิงวันไหน คนตุ๊กขตาเนี่ย คนตุ๊กขตาเนี่ย ทำบุญด้วยใจ๋ก็ดี แต่ว่าเปิ้นบ่ได้เป๋นคนฆ่า บ่ได้เป๋นคนฆ่าชีวิต อาจจะได้มาจากตี้อื่น และเปิ้นเอามาตานต่อ นี่ น้ำมันนี่ก็ถือว่าเป๋นน้ำมันอันบริสุทธิ์ น้ำมันอันมีก้ามหาศาล เพราะว่าพระปัจเจกพุทธเจ้าออกจากนิโรธสมาบัติแหมกำ ศีลใสบริสุทธิ์ คนตานก็ศีลใสบริสุทธิ์ คนฮับก็ศีลใสบริสุทธิ์ บุญนั่นย่อมได้เต๋มๆ นี่ ก็เลยเป๋นตี้ไปตี้มาอย่างบ้านเฮาเนี่ย ตานผะตีด อ่องผะตีดกั๋น เดี๋ยวก็เอาไปลอยน้ำ เอาใส่กระทงแหม เนี่ย แต๊ๆ เปิ้นเอาผะตีดเนี่ยไปต๋าม ถ้าว่าเยียะเยียะอั้น อี่ป้ออี่แม่ มันจะบ่เป๋นขยะนะ จะบ่เป๋นขยะ จะบ่เป๋นสิ่งปฏิกูล จะบ่เป๋นสิ่งตี้รบกวนธรรมชาติ ผ่อเถิงวันนี้เต๊อะ เฮาไปผ่อต๋ามเฟซบุ๊ก ต๋ามข่าวรายงาน ต๋ามหยังก็ต๋าม เตี้ยคลองกะตี้น้ำมันไหลลงพ่อง เอาขนมปังไปลอย ขนมปังกระทงพ่อง ก็เอาหยวกกล้วยเต้าเต๋มแม่น้ำลำคลอง คนหมื่น คนแสน คนล้าน อี่ป้ออี่แม่ คนอั้น คนอั้น เอา จ๋งบะเบ๊ะ บะเบ๊ะ ไปสู่มาแม่น้ำคงคา ก๋ายเป๋นขยะ ป๋าก็ต๋าย สัตว์อยู่ในน้ำขึ้นมาหายใจ๋บ่ได้ก็ต๋าย ไปตึดต๊างตึดแต ไปตึดเขื่อนแหม เพราะว่าหยังมันเป๋นขยะ ไปตึด สุดท้ายว่านี่หรือตี้ว่าทำบุญ เกิดบุญหยังก๋ายเป๋นขยะ ถ้าหื้ออาตมาภาพอินกับสิ่งหมู่นี้ อาตมาภาพอินได้ อี่ป้ออี่แม่ ตางบ้านอาตมาภาพ ปี๋นี้บ่มีใผแป๋งได้กระทงน้อย แป๋งกระทงใหญ่เหียอันเดียวนะ เอาต่อนกล้วยมา มาแปกั๋นหั้นสี่อัน เนี่ย เอามาแปกั๋นหั้น แล้วก็คนเฒ่าคนแก่ดำหัวเหีย เอาข้าวตอกดอกไม้เข้าใส่ เอาฝางผะตีดเข้าใส่ ปากั๋นยกไปตี้แม่น้ำ กล่าวกำปู๋จาขมาเหีย เนี่ย สุมาแม่น้ำคงคาพ่อง สุมา เรียกว่าไหว้ฮอยผะตีดตี๋นก๋า เพราะว่าก๋าตั๋วเนี่ย ตี้ว่าไข่ลอยน้ำ มันก็เลยเป๋นฮีตตี้ว่า ไข่ห้าแก่นลอยน้ำนั่นน่ะ แม่ก๋าไปไข่ไว้ไหลตวยน้ำไป ก็เลยระนึกกึ๊ดเถิงว่า พุทธกัปนี้มีห้าปี้น้องตวยกั๋น คือกกุสันทะ โกนาคมนะ กัสสปะ โคตมะ อริยเมตไตร อริยเมตไตรเนี่ยมันลงมาโผดโลกกำเตื้อ ต๋อนยุคนี้เป๋นยุคของพระโคตมะอยู่ตี้เฮาไหว้เฮาสา กกุสันทะก็คือไก่นะ เก็บได้ไปเลี้ยง โกนาคมนะก็คือหมูนาค กัสสปะก็คือเต่า เก็บไข่ตังห้าไปเลี้ยง แล้วก็โคตมะก็คือแม่งัว ยุคนี้เป๋นยุคแม่โค บางคนก็ถือกิ๋นจิ๊นงัว ถือว่าเป๋นแม่ของพระโพธิสัตว์ เนี่ย ก็ว่ากั๋นไปอั้นเนาะ อี่ป้ออี่แม่ได้ฟัง ก็เลยเป๋นฮีตเป๋นกอง เป๋นสิ่งตี้หื้อคนเข้าใจ๋ สิ่งตี้อี่ป้ออี่แม่หัน หันก็เรียกว่าเตี้ยเฮาก๋านปู๋จาก๋านไหว้ก๋านสา ก๋านนะยกบุญน่ะ สิ่งต่างๆ ตี้เป๋นก๋านชำระ เป๋นก๋านปกป้องธรรมชาติก็แม่นนะ เพราะว่าบ่หื้อคนทำลายแม่น้ำ หนองคลองบึง มันตี้ว่าเป๋นก๋านทำลายปัจจุบันนี่คือก๋านไปปู๋จา ปี๋นึ่งไปผ่อเต๊อะ ขยะเหล็กเอย สะปะเป๋นลวดเป๋นหนาม เอาปักกระทงไปลอย เอาตังค์สิกี่หมื่นเหรียญ แสนเหรียญ ล้านเหรียญ เหาะตังค์คนละบาทละบาท อี่ป้ออี่แม่กึ๊ดผ่อละอ่ะ ลางคนเอาใส่ในกระทงบาทนึ่ง 2 บาท 5 บาท ใส่ปุ๊บเอาไปลอยน้ำ แล้วก็คนในประเทศไทยอ่ะมีกี่คน 60 ล้านกว่าคน แสดงเอาตังค์เหรียญเนี่ยเอาไปลอยน้ำ 60 กว่าล้านบาท โด้ เป๋นเงินสักเต้าหื้อ อี่ป้ออี่แม่กึ๊ดผ่อละ บางคนก็ใส่เหรียญ 10 อย่าโล มันก็เป๋นปันกว่าล้าน แม่นก่อ เอาไปลอยแม่น้ำคงคา เอาไปจ๋มอยู่ในปุ้น ในน้ำในหนองเนี่ย มันเกิดประโยชน์หยังสักอัน นี่ มันเกิดประโยชน์หยังสักอัน เฮาก็ควรตี้ว่า เออ ทำบุญคนละบาทก็ได้เนาะ กับวัดกับวา หรือกับศาสนา กับโรงบาล หรือว่ากับงานไหนก็ต๋าม ตี้ยังเปิ้นมี ต้องก๋านทุนทรัพย์ จะอั้นจะเกิดบุญเกิดอานิสงส์มากกว่า เนี่ย อี่ป้ออี่แม่หันก่อ คนเฮามันผ่อกั๋น แตกต่างกั๋น มันแตกต่างกั๋น ความเข้าใจ๋ของคนเนี่ย หันก่อ อี่ป้ออี่แม่ เนี่ย มันเป๋นจะอั้น เป๋นสิ่งตี้ควรกึ๊ดและวิเคราะห์หานัก คนบ้านเฮาเข้าใจ๋กั๋นดังอั้นก็มี หรือบางคนอาจจะบ่เข้าใจ๋ก็มี บางคนเข้าใจ๋ก็ปฏิบัติต๋าม บางคนก็บ่ปฏิบัติต๋าม บางคนก็ โอ้ ละอ่อนสูบ่ไปแป๋งกระทงกระแทง เนี่ย ผิดจรีตประเพณี บางคนทำดีก็มี ถือว่าวันลอยกระทงเป๋นวันเรียกกู้ สุมา อี่ป้ออี่แม่ ไปสมสู่กั๋น ไปผิดศีลธรรมกั๋น ไปเสียเนื้อเสียตั๋ว เสียสิ่งตี้บ่ควรเสีย สิ่งตี้มีค่าสำหรับแม่ญิงตี้สุด บางคนเอาไปตรงกับวันลอยกระทง เนี่ย ไปหลันมีต๊องมีไส้มา เพราะวันลอยกระทงก็มี วันศีล เปิ้นตึงว่า คนไทยด่ากั๋นว่า ไอ้ลูกวันพระ เอี่ย คนลูกเกิดวันพระเนี่ย บางคนเปิ้นร่วมสังวาสกั๋น คนเฒ่าสมัยก่อน เปิ้นวันศีลวันพระ เปิ้นบ่ดีร่วมสังวาส ผัวเมียบ่ดีนอนตวยกั๋น แต่เปิ้นว่า อย่าร่วมสังวาส สิ่งตี้มันเป๋นก๋านสร้างโรค ควรงดเว้น เพราะว่าเป๋นหยัง เป๋นสิ่งตี้ควรฮักษาศีล ควรฮักษาศีล ฮักษาพรหมจรรย์ของตั๋วหื้อดี เปิ้นว่ามีลูกมีเต้าน่ะ อย่างคนไทยเปิ้นด่ากั๋นน่ะ คนตางภาคกลาง อีลูกวันศีล อีลูกวันพระเนี่ย คือว่าป้อแม่กั๋นยังดึก มีความฮักหาม ฮักห้ามใจ๋ตั๋วเก่า มีความห้ามความกำหนัดตั๋วเก่าได้ นี่ บ่ใจ้กำหยาบกำคายนะ อี่ป้ออี่แม่ กำสอนน่ะ พระพุทธองค์ได้สอนหมด เปิ้นอาคัญญสูตร สอนเถิงว่าก๋านจุติ ก๋านประสูติ ก๋านเกิด ก๋ำเนิดของคน เปิ้นยังอู้เถิงลึกซึ้งขนาดนั้น แต่อาตมาภาพยกเอามาว่าเนี่ย บางคนถือเอาเป๋นวันเหมือนเนี่ย ไปเป๋นวันเสียเนื้อเสียตั๋วเหีย ละอ่อนน่ะ วัยรุ่น ไปลอยกระทงกั๋นเอี่ย ไปลอยกระทงว่าคนเฮาว่ากระทง ลอยไปตวยกั๋น จะก็อยู่กั๋นกุ้มเฒ่า ต๊อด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  จะไปกึ๊ดเนาะ คนสมัยนี้ซ้ำฮ้าย มันได้ คนสมัยนี้ มันเข้าใจ๋กั๋นไปคนเดียว มันบ่มีเอาสิ่งหมู่นี้มาเป๋นเก๋ณฑ์วัดในจิตใจ๋ ว่าจะเป๋นกู้กั๋นไป จะฮักษาเนื้อฮักษาตั๋วอยู่กั๋นกุ้มเฒ่า มันไปกุ้มหยังเนี่ย นี่ มันไปกุ้มหยัง อี่ป้ออี่แม่ เพราะว่าหยัง ใจ๋ง่ายเกินไป แค่วันอะหยังต่างๆ เนี่ย มันถือเป๋นวันเสียเนื้อเสียตั๋ว บ่กึ๊ดเถิงหน้าป้อ บ่กึ๊ดเถิงหน้าแม่ คนตี้เลี้ยงใหญ่หน้ากาบานมา เอาหมด บ่หื้อไต่ไห้ บ่หื้อต๋อม ดูแลฮักษากั๋วไข่ในหิน สุดท้ายมา ตั๋วเป๋นแม่ญิงเนี่ยสำคัญ เพราะว่าเฮาเป๋นแม่ญิง เป๋นคนตี้เสียเปรียบ เนี่ย เอามาอู้หื้ออี่ป้ออี่แม่ฟัง นี่คือควรเอาไปสอนลูกสอนหลาน อี่ป้ออี่แม่ คนเฒ่ายุคใหม่ควรสอนจะอี้ บ่ได้ว่ากำหยาบกำคายเน่อ อี่ป้ออี่แม่ เนี่ย ควรเอาไปสอนลูกสอนหลาน บางคนเนี่ย บ่ นึกเถิงว่าคนตี้เปิ้นเลี้ยงดูแลมา เอาวันสำคัญตางศาสนาก็ดี เอาวันสำคัญตางตี้ว่าเขาตั้งขึ้นมาก็ดี วันความฮัก วันวาเลนไทน์ก็ดี เอาไปมอบหื้อกับคนตี้กึ๊ดจะได้กับเฮา สุดท้ายมาเปิ้นก็ทิ้งก็ละก็ขว้างไป จิตใจ๋ก็จะเป๋นคนบ่ปกติละ เนี่ย มันก็จะเป๋นวันตี้บ่เข้าใจ๋ เฮาควรสอนหรือว่าควรแนะนำลูกเต้าเหล่าหลานหื้อไปเข้าในตางตี้ดี โอ้ วันศีลวันพระสูไปฟังธรรมเน่อ ไปปู๋จาพระตี้หน้าพระเจ้าเน่อ กระทงกระเทิงเนี่ยก็ไป ถ้าสูมาแม่น้ำคงคาก็ยกมือ 10 นิ้ว เอาอ่องพระตี้เหียอันก็ได้ อันจะแปงแล้วอันบาทอัน 2 บาทเนี่ย บ่ถ้าไปเป๋นขยะขยะเยอะ เอากระทงไปลอยไปเลย บ่มีความหมายสักอย่าง สูเอาไปเฟ้อบ่ได้ แล้วไปขว้างลงน้ำเป๋นขยะบ่ได้ ยกพระตี้ ยกแสงเตียนก็ได้ เตียนเป๋นเล่มก็ได้ อ้าว สูต๋ามสูมาเหียแม่น้ำคงคาตังห้า อัญญมุนาคงคา อิราวดี เนี่ยบ่น่ะ จ๋ำลองมา ยกมือ สูมาตี้ได้กิ๋นได้อาบ ตี้ได้สะสางล้างส้วยสิ่งบ่ดีสกปรกลงในแม่น้ำลำคลอง ก็ขอสูมาเต้าอั้นละ บ่ต้องเอาไปเปาะ เนี่ย มันเป๋นก๋านตี้เข้าใจ๋แหมนัก อี่ป้ออี่แม่ สิ่งพวกนี้อาตมาภาพได้เล็งเห็นแล้ว เป๋นสิ่งตี้ควรเอามาปฏิบัติ นี่ บ้านเฮาก็ควรฟังน้ำฟังธรรม แห่โกมเนี่ย ป่อยโกมลมโกมไฟ บ่าเดี่ยวเนี่ยมันก็จะป่อยละ บางพื้นตี้อย่างตางเจียงใหม่หลายอำเภอเปิ้นก็สั่งงด เฮาก็ฟังข่าวนะ นี่อู้ต๋ามในเนื้อข่าวเน่อ อี่ป้ออี่แม่ บางตี้บางพื้นตี้เปิ้นก็สั่งงด เพราะว่าหยัง ท่าอากาศยานมันใก้เนาะ ก๋านป่อยโกมเนี่ย โกมไฟก็ดี โกมควันก็ดี ขึ้นไปมันไปเป๋นก๋านรบกวน หรือไปเป๋นก๋านตี้เบียดเบียนตางเดินเครื่องบิน เยียะหื้อเกิดอันตรายได้ นี่เปิ้นก็เลยงดบางพื้นตี้ อย่างอี่ป้ออี่แม่หันก็เนี่ย สิ่งเนี่ยมันจะเป๋นก๋านวิวัฒนาการไปติ๊กๆ สมัยก่อนเนี่ยป่อยโกมเนี่ย เปิ้นว่าคนตี้ป่อยโกมไฟเนี่ย เปิ้นบางคนเปิ้นเจื้อว่า คนเกิดปี๋หมาเนี่ย พระธาตุเกศแก้วจุฬามณีบ่ได้มีในโลกมนุษย์ มันมีในปู๊นสวรรค์จั๊นตาวติงสา จั๊นดาวดึงส์ คือพระธาตุตี้ใส่เกศาของสิทธัตถะ ต๋อนตี้ออกบวชฝั่งน้ำอนุมานาตี ตัดโกนหัวข้างนั้น ขว้างขึ้นไปลวงอากาศว่า ขอสัจจะ ข้าจักบวชเป๋นสมณะ พระอินทร์อยู่บนสวรรค์ ก็เอาถาดทองคำนำไปใส่ไว้บนพระธาตุเกศแก้วจุฬามณี แล้วก็เลยเป๋นสิ่งตี้หื้อหัน ว่าคนใดจะไหว้ คนใดจะสา คนใดจะทำ ไหว้แก่พระธาตุเจ้า ควรป่อยโกมไฟ เนี่ย สมัยก่อนนะ แต่สมัยเดี๋ยวนี้คือก๋านสั่งห้ามละ คือก๋านสั่งห้าม อย่างตี้หันนะ อี่ป้ออี่แม่ เนี่ยเป๋นสิ่งตี้ควรฮู้และเข้าใจ๋ ฮู้และเข้าใจ๋ ศึกษา ศึกษาไปเนาะ สาธุ เจริญพร เจริญพรเน่อ เดี๋ยวฮ้องตุ๊เจ้าตังนอกก่อนเน่อ คราวนี้เข้ารายก๋านวิทยุอยู่ เดี๋ยวฮ้องก็มาส่งพัสดุ เดี๋ยวก่อนเน่อ เดี๋ยวตักหาคนเอาของ เดี๋ยวก่อนเน่อ อี่ป้ออี่แม่ มันเป๋นสิ่งตี้ควรดู ควรเข้าใจ๋แหมนัก เนี่ย เป๋นก๋านหื้อเข้าใจ๋ในก๋านทำงาน ก๋านทำบุญ ทำงานบ่ ทำบุญตี้มีประสิทธิภาพและเข้าใจ๋เกี่ยวกับหลักสากล นี่ไปแม่ คนเฮานะ เข้าใจ๋กับหลักสากล ถ้าสิ่งต่างๆ ถ้าเฮาไปปลูกฝังกับสิ่งตี้บ่ดี ถ้าสิ่งเข้าใจ๋ เข้าใจ๋น้อยตี้สุด ก็จะเยียะหื้อวุ่นวาย เยียะหื้อบ่เข้าใจ๋ ประสิทธิภาพน้อยลงในก๋านทำบุญ บุญอานิสงส์น้อยลง เอาอู้เถิงความเป๋นปัจจุบันเนาะ เนี่ย มันเป๋นสิ่งตี้ควรดูแล ควรใส่ใจ๋ ควรทำ นะ เช่นเดียวกั๋น สิ่งตี้เฮาปฏิบัติกั๋นมาคนเฮาน่ะ ไหว้พระสวดมนต์ดีตี้สุดนะ ไหว้พระสวดมนต์ ทำบุญ ก๋านหื้อตานในสิ่งตี้ก๋านตั้งใจ๋แล้ว แค่ใจ๋น้อมนำ สิ่งนั้นทำโดยเกิดบุญและอานิสงส์เหมือนกั๋น สิ่งนั้นจะเล็งเห็นได้จากตี้เฮาได้ทำแล้วเกิดความสบายใจ๋ ความม่วนใจ๋ ความสุขอกสุขใจ๋ เพราะว่าคนเฮาเนี่ย ก๋านทำบุญ ย่อมจะทำโดยสิ่งตี้เฮาตั้งใจ๋ว่าสิ่งนั้นดีตี้สุด และสิ่งนั้นมีผละอานิสงส์ตี้สุดนะ ตานข้าว ตานน้ำ ตานวัตถุตังหลาย ตานสิ่งตี้มันเป๋น เปิ้นฮ้องว่าความถูกใจ๋ตั๋วเก่า ความประณีตของตั๋วเก่า อี่ป้ออี่แม่จะได้ยินธรรมเรื่องจู๋จก จริงๆ เรื่องจู๋จกน่ะ เปิ้นจะไขวิบากโล ไขวิบากนางอมิตตา ไขวิบากของจู๋จก ถ้าธรรมกุมารบาลเปิ้นก็ไขวิบากของสองกุมาร เนี่ยหยังว่าจู๋จกอายุเถิง 60 ป๋ายได้เมียหนุ่ม อานิสงส์จาติก่อนจาติหลัง มันได้ตานโล มันได้ตานของอันใสบริสุทธิ์สะอาด ตานได้ของประณีต แป๋งอาหารก๋านกิ๋นเปิ้นก็เยียะงดงามรสชาติ กิ๋น พอใจ๋แก่ต๋น เอาใส่ในภาชนะ เอาต๋องมาแนบมาห่อ เยียะหื้องาม นี่ แป๋งสวยก็ใส่กาบใส่จั่วเหียโล เอาดอกก็ใส่จัดเป๋นสีเป๋นสี ยกตาน ตานผ้าตานครัวก็สิ่งตี้มีแพพันธุ์อันสะอาด นี่ ไปตานก็เลย อานิสงส์น่ะ เกิดมาจาติ บ่ได้ อานิสงส์ก็เริ่มเกิดกับร่างก๋าย เกิดกับร่างก๋าย เป๋นคนตี้ร่างก๋ายเน่าเหม็น ร่างก๋ายสุขภาพตี้บ่ดี ร่างก๋ายเป๋นอันตี้อัปลักษณ์เถิง 18 แห่ง แต่ว่าอานิสงส์ไปเกิดกับคู่ครอง ได้คนงาม ได้คนดี นี่ ได้คนงาม ได้คนดี ได้คนตี้มีความเพียบพร้อมทางร่างก๋าย คือนางอมิตตา เพราะมันหยังได้ตานสิ่งตี้มันเป๋นของสดของสะอาด แต่ว่ากรรมนางอมิตตา อันนี้เพราะว่าในเดือนนี้เปิ้นฟังธรรมมหาจาติเนาะ ก็เลยยกเอาเปิ้นฮ้องว่าวิบาก ไขวิบากมา นางอมิตตาเกิดมาจาติก่อนทำบุญน่ะ เกิดความเกลียดความโกธา เปิ้นตานหยังก็ โอ้ เปาะกะ โอ้ งามนะนี่ เปิ้นยังเอา เปิ้นแป๋งสวยก้นเลี่ยมใส่กาบจัดเหมาะตั๋ว เอาใส่ในถุงเนี่ย ใส่ในซองเนี่ย เอาสวยโคตรปุ้นโคตรเพ่เนี่ย เอามาห่อหมบก้นเนี่ย เอาหนังว่องเขาหัดเนี่ย นี่ก็สวยเหมือนกั๋นนะเนี่ย มันสวยสำหรับคนแต่สวยสำหรับสัน นี่เหรอ ไปตานกั๋นได้ตางอั้นน่ะ เนี่ย อาหารก๋านกิ๋นเปิ้นประณีตมันก็ลำ เนี่ย หื้อลำ หื้อครบรสครบชาติหมดอะ แต่ไปตานก็เลิกเกิกกักเนี่ย ผักไว้ใส่เนี่ยก็หย่วมวังหย่วมวัง เนี่ย น้ำพริกน้ำผงก็ เอ้า คอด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  จ่งอันเนี้ย เนี่ย บ่ตกบ่แต่งบ่ประณีตบ่รังสรรค์หยังสักอย่างนะ ไปตานแป๋งต๋องเนี่ย เปิ้นเอาแป๋งต๋องกล้วยสด แป๋งต๋องกล้วยอันสะอาด แป๋งเป๋นดอกอันสดชื่นงามต๋า มันก็เอาดอกกระดาษมาเหีย บางคนก็เอากระดาษหุ้มไป ใจ๊ดอกกระดาษ ใจ๊ดอกปลอม ใจ๊สวยกระดาษเป๋นหลัก เอ้ยเหรอ เนี่ย มันเหี่ยวมันแห้งเด้ เนี่ย มันบ่สดชื่นเนาะ อี่ป้ออี่แม่นะ นี่เปิ้นฮ้องว่าก๋านตานเนี่ย ด้วยความประณีตและบ่ประณีต อานิสงส์ได้เกิดตรงข้ามกั๋น วิบากของเขา พ่องเกิดมาได้เมียงาม พ่องเกิดมาได้ผัวบ่งาม เพราะว่าได้ตานสิ่งตี้ละอันละอย่าง เนี่ย บ้านเฮาก็เลยเป๋นฮีตกองตานตี้อะหยังประณีตสดใสดูงาม แล้วกัณหาจารีตี้โดนสองเฒ่า โดนอันเฒ่าผู้พราหมณ์บุบบุบตี๋ตี๋ หื้อแส่ผาด โดนขนาบตวยตาง วิบากเขาก็มีโล นี่ จั่งเกยได้ยินเณรลักษณ์เตสน์อยู่นะ เณรลักษณ์เตสน์อยู่ ไขวิบากสองกุมารเนี่ยนะ อันนั้นก็จาติก่อนก็เอาควายเฒ่า เอาควายเฒ่าหมดก๋ำลังไปไถนา นี่ ควายบ่มีก๋ำลังจะย่างโล บุบ ตี๋ เฆี่ยน ฟาด เอาไม้แส่ไขนัง ขนัง ก๋ำลาบเปิ้น เหมือนกับว่าบีบเคี้ยนเปิ้นทำงาน เนี่ย ควายมีก๋ำลัง วิบากขำอะ จาติก่อนชูโจกไปเกิดเป๋นควายหื้อสองกุมารใจ๊ สองปี้น้อง เกิดมาแหมจาติเขาก็เลยโดนปู่พราหมณ์บุบตี๋เฆี่ยน ตี๋จ๋นปอแตกปอแตน ตี๋จ๋นปอไห้ เนี่ย ตี้สุกก็เป๋นหนอง ตี้ปองก็เป๋นน้ำ เนี่ย หันก่อ ตี้จ้ำๆ เป๋นเลือด ไห้บ่เหียดสักยาม นี่ มันเป๋นกรรมของความแต่ก่อน นะ มันเป๋นจาอั้นไป มันเป๋นสิ่งตี้หึงฮู้ อันเนี้ย อานิสงส์ต่างๆ อี่ป้ออี่แม่ เนี่ย ก๋านทารุณกรรม ก๋านอะหยังต่างๆ มันมีหั้นหมด เนี่ย เฮาเอามาอู้มาจ๋า เอามาเล่าพรรณนาหื้ออี่ป้ออี่แม่ได้ฟัง สิ่งต่างๆ ได้เข้าใจ๋ ได้ฮู้บางอย่างและบ่ฮู้บางอย่าง บางคนอาจจะเกยฟัง บางคนอาจจะบ่เกยฟัง ก๋านอธิบายไขวิบากมันก็ย่อมจักมี โอกาสหน้า วันหน้าวันต๋าจะเอาอะหยังมาอู้หื้อฟัง อันเปิ้นฮ้องว่าธรรมดาสอนโลก เป๋นธรรมตี้เอามาเตศน์วันนั้น โอ้ ก็หื้อความหมายจัดดี ธรรมตี้หื้อความหมายจัดดีนะ ตี้เป๋นธรรมเก่าละ เมินละ ใผเอามาเตศน์ มันใก้จะหายสาบสูญไปละ อันนั้นเปิ้นสอนเรื่องกึ๊ดเรื่องจ๋า สอนเรื่องก๋านครองต๋นครองเรือน อาจจะมีในสิ่งปัจจุบันบ่าเดี่ยวหื้อหันก็มี แล้วก็เริ่มเลือนลางหายไปก็มี วันหน้าวันต๋าจะได้มาโอกาสเล่าไขความหื้ออี่ป้ออี่แม่ได้ฟัง ความเข้าใจ๋ในหลักธรรมเป๋นจาใด นะ จะเป๋นจาอั้นไป วันนี้ได้มาบรรยาย ขยายความ ในหลักกั๋นว่า เดือนนี้ตี้ผ่านมา ความหมายต่างๆ ความหมายก๋านป่อยโกม ความหมายก๋านไหว้ ความหมายก๋านฟังธรรม มหาจาติ เปิ้นฟังกั๋นเดือนนี้ สมัยก่อนมีแหมโกมฟัดโล มีโกมฟัดโกมบานต๋ามโล พ่องก็เอาเตศน์นะ เอาบักก๊วยเตศน์มาโบ๊ะโขบ โบ๊ะตังยาวก็มี โบ๊ะตังสั้น ปาดก้นเหียแป๋งอ่องล่อง เอาเตียนเข้าใส่นะ เอาอันเหลาไม้เข้าแป๋งวงเหียเนาะ เอากีบบัวเข้าใส่ แป๋งโกมบานต๋ามหน้าพระเจ้าก็มี นี่ มันก็เตศน์นี่ก็ได้นะ เอามาแป๋งแถว เปิ้นฮ้อง ดอกต้นเผิ้งเนาะ อี่ป้ออี่แม่เนาะ เปิ้นเอามันก็เตศน์มาปาด ปาดก้นแป๋งยักษ์แป๋งเหลี่ยม เอาไปจูบเตียนอย่า จูบเตียนก็ไปสวยๆ น้ำแป๋งต้นเผิ้ง บวชพระนาคกา องค์กฐินกา เนี่ย มันมีความหมายหมดนะ อี่ป้ออี่แม่ จริงๆ มันใก้ตั๋วใก้มือเฮาเนี่ย เฮาบ่ฮู้ความหมายมันได้ หันเปิ้นเยียะกั๋นเยียะมันได้ คนเฒ่าเฮาควรศึกษา คนเฒ่าเฮาควรฮู้ เวลาละอ่อนถามได้เกิดจากหยัง โอ้ ต้นเผิ้งเนี่ยเปิ้นเอาไปทำอะไรยาย อีหล่อ ละอ่อนเป๋นไทยๆ เมียงๆ เดี๋ยวไทยเกิม เมียงเกิมสมัยมันเดียว ละอ่อนเข้าโรงเรียนในเวียงนี่จะอู้เมียงสูนไทยหมดอะ ไม่อะ ไม่หิวอะ อ้าว หลานกิ๋นข้าวก่อนเน่อ อุ้ย ทอดไข่ไว้หื้อนี่ ยังไม่กินนี่นะ ยังไม่หิว เนี่ย สันอัน ก็ไปโรงเรียนก่อ ไปครับ เนี่ย บางคนเนี่ย เห็นอัน เกยหันอันนั้นก่อ อันนี้ก่อ เห็นครับ เนี่ย มันใจ้กำเป๋นในเมืองไทยๆ ไป เห็นก็ว่าหัน บ่ก็ว่าเป๋นไม่ไปเหีย ไม่ฮู้ เนี่ย เป๋นไทยเกิมไปเหีย เนี่ย ละอ่อนมาถามว่า อันนี้ใจ้หยัง โอ้ ต้นเผิ้งนี่กา เปิ้นเอามันก้อยเตศน์จุ่มนะลูกเนาะ เอาซอยๆๆ ลอยน้ำ เอาไปปักต้นก๊วย แป๋งฮางเผิ้งฮางหมี อันนี้เปิ้นเอาสมัยก่อนตุ๊เจ้าพระนายเปิ้นเอาไปต๋ามเตียน นี่เปิ้นก็เอาไปยังแดดเหียหน่อย แล้วเอาพายเนี่ย ต้นพายเนี่ย ตี้เปิ้นเยียะเป๋นเส้นเป๋นเส้นเนี่ย เอาไว้อะหยัง ก็เอาไว้หื้อเปิ้นไปแป๋งไส้เตียนลูก ต๋ามปู๋จาทำวัตรเจ๊า ทำวัตรแลง มันต้องใจ๊แสงสว่าง เนี่ย เฮาตานเป๋นต้น อี้เปิ้นก็ได้อานิสงส์ มันย่อมเกิด เนี่ย แล้วต้นบุหรี่นี่ละ โอ้ หลวงพ่อตุ๊เจ้าตุ๊ลุงบางต๋นเปิ้นสูบ เนี่ย เปิ้นต้องเป๋นก๋านได้ปัน เปิ้นก็เด็ดอันนี้เลย เนี่ย แล้วต้นหมากลอ โอ้ ตางต๋นเปิ้นก็เกี้ยวหมาก มีก้าสมัยนี้ ใผบ่เกี้ยวก้า ตุ๊เจ้าสมัยใหม่หมด โอ้ ไปผ่อเต๊อะ อาจ๋ารย์เสน่ห์กาหลง เขี้ยวดำอย่างแก่นโก๋นี่ เยี่ยมบอก เขี้ยวกำ เขี้ยวดำอย่างเม็ดเต้านี่ ไปผ่อเต๊อะ เนี่ย เปิ้นยังเกี้ยวอยู่ลอ นี่นะ คือก๋านปู๋จาครู มันมีนะ อี่ป้ออี่แม่ ตี้ไหนก็มีนะ ต้นหมาก ต้นปู ต้นเตียน ต้นเฟิ่ง ต้นฝ้าย เนี่ย แม่นก่อ อี่ป้ออี่แม่ ต้นดอกก็มีหั้นหมด เป๋น ป๋นเครื่องสักการะเนาะ อี่ป้ออี่แม่ ได้เข้าใจ๋แล้วเนาะ ได้อัดดูบ่ ขณะก่ำลังจะป๋งยาวไปอยู่ เอาเวลาหลายคนมา อี่ป้ออี่แม่ เหลือแค่ 6 นาที เอา ใผจะโทรเข้ามาสักสายก็ได้เนาะ ก่อนจะลาจะจากกั๋นไป อาตมาภาพได้เล่าได้บรรยายสรุปเป๋นอย่างเป๋นอย่าง หื้ออี่ป้ออี่แม่ได้ฟังต๋ามโอกาสและเวลาตี้เดือนยี่ตี้ผ่านมานี่ มันก็เป๋นโอกาส มันก็เป๋นก๋านอู้ก๋านจ๋าและก๋านปฏิบัติ จารีตธรรมเนียมทำนองกองธรรมของโบราณกาล ตี้ผ่านมามันเป๋นอย่างอั้นอย่างอี้ นี่เฮาก็ได้เข้าใจ๋ได้ทราบฮู้ สิ่งตี้ได้ฮู้ได้หัน มันก็เป๋นกองงามกองปฏิบัติ ถ้าอี่ป้ออี่แม่ได้ฟังกั๋นแล้วเนาะ อาตมาภาพก็เปิดโอกาสหื้อโทรสักสายสองสายก็ได้ ถ้ามีใผโทร อาตมาภาพจะออกไปตังนอกก่อน เพราะว่าเปิ้นมาเอิ้นนี่สองรอบอะ เปิ้นเอาของมาส่งตะกี้นะ สายแรกเจริญพร เจ้า ไหว้สาเจ้า สาธุ โยมแม่สมบูรณ์เน่อ อาปู่พญาเจ้าเมืองหันเปิ้นทำ กะซ้ำยังเปิ้นเนาะ เออ แม่น ทำเปิ้นทำ มันทำบ่ยังเปิ้นทำนี่กะ เพราะว่าไปเบียดเบียนคนอื่นโลด ไปเบียดเบียนไปในก๋านกระทำคนอื่น ก็นั่นแหละ นั่นแหละ นั่นเปิ้นกึ๊ดของเปิ้นคนเดียว อันนี้เอาบ้านมาผสมผสานด้วยกั๋น นั่นกะ อันเปิ้นทำเรื่องพระตีด บ่าเดี่ยวใผลำเอามาเตศน์เนี่ย ธรรมเก่าๆ จะอิ่มอะ อันนี้ เจ้า อานิสงส์อันพระตีดตี๋นก๋านี่นะ เป๋นธรรมเก่า เจ้า เจ้า เป๋นธรรมเก่า ธรรมเกียร์ สิ่งตี้ควรปฏิบัติเนี่ย ตอนสมัยตุ๊เจ้าเฒ่า ตุ๊เจ้าคำ ตี้เปิ้นนั่นเป๋นตุ๊เจ้าเกิดกับบ้านเนี่ย เปิ้น ตอนเดี๋ยวนี้มาเปิ้นตั้งธรรมนะ แม่นอะ มีละแม่นละ บ่มีเจ้า เปิ้นตั้งธรรมแล้ว แจ้ง แจ้งอยู่เปิ้นกางเข้าซ้ำจอนะ เออ แต่ ใผหัน ใผหันยังไปนอนฟัง นอนหน้าวิหารหน้าพระเจ้า เป๋นสาวอย่าประกาศใผหัน ไปนอนอยู่วัด ตานเข้าซ้ำตอล่ะ เออ เจ้า เปิ้นเยียะแต่ละเข้าซ้ำตอ แม่นอะ เปิ้นจะแป๋งยังใหม่ๆ เปิ้นก็เยียะเลยแม่ เปิ้นก็ตาน ตานซ้าย ตานแตน เข้าซ้ำตอนี่นะ เจ้า แม่นอะ แต่ก่อนคนเฒ่าผู้จายอะ บ้านเนี่ยเปิ้นเยียะ เปิ้นเป๋นคนเยียะฮอดนี่มา เปิ้นไปนึ่งข้าวนึ่งหยังก็ม่วนเอา เปิ้นเยียะแบบใดม่วนเนาะ เออ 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 เปิ้นเยียะกั๋นแต๊ แต่ก่อนน่ะ บ่าเดี่ยวนี้บ่มี มีอะแม่ เพราะคนเดี๋ยวมันต้องวิ่งหาก๋านหางานทำ คนเฮาจะเอาเวลามาขว้างกับเจ้าอันมันยากไปลำเดียวเนาะ มันเป๋นเรื่อง นั่นแหละ เออ เขาเลยละหน้าตี้หื้อตุ๊เจ้าเป๋นคนปฏิบัติหมดเดียว เจ้า เจ้า น่ะ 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 มันบ่เป๋นดังเป๋นเดิม บ่เป๋นอันของเฮาของหมู่มันก็ แม่นละ สัตว์ มันงามมาหมดเนาะ เดี๋ยวเนาะ ยุคใหม่ เนาะ แม่นละ แม่นละ สาธุนะโยมแม่เน่อ เพราะว่าอันพอดีเปิ้นมารออยู่หมดตังนอก หั้นมาโทรหาสองรอบ สาธุ สาธุเน่อ เอา อี่ป้ออี่แม่คนฟังรายก๋านเนาะ พอดีมีคนมาถ่าตังนอก เปิ้นอาจจะมีธุระด่วนยามหุ้นเน่อ จะออกไปต้อนฮับเปิ้นกำก่อนเนาะ มันก็เวลาหมด หมดเวลาพอดี เออ สุขสวัสดี เออ สบาย เออ สุขก๋ายสุขใจ๋ เปิ้นมีผ่านไป ขอหื้อได้อานิสงส์ผลบุญตวยกั๋นเน่อ อี่ป้ออี่แม่เน่อ สิ่งตี้ผ่านมาผ่านไป ขอหื้อได้อานิสงส์ เจริญพรเน่อ สวัสดี ลากั๋นไป